못 믿어오세요? 어. 대장님, 영검사님 오늘로 수습 끝이래요. 아니 벌써 6개월이 됐나? 와 시간도 참 축하드립니다. 영검사님 공판검사로 단독 임용되셨대요. 아 그래? 축하해. 첫 케이스가 중요한데 못 맡았어? 일단 오늘 들어온 거 중에 경제사범, 정치범 빼고 일반 형사건부터 시작하라십니다. 아 이건 방금 전원부터 하셔야겠네. 조사부터 제가 쓸까요? 뭔가 못 믿어온 황 검사. 아니 안 돼. 방안이 갑분싸 되어버립니다. 네. 건드리지 마. 저 나갑니다. 검사님. 따라 나가는 우리 레이디 영검사.